เป๋นสาวเปิ้นดูฮ้าย เป๋นแม่ม่ายเปิ้นดูแควน เป๋นกำสอนของคนโบราณบ่าเก่า เปิ้นสอนสั้นๆ ไว้นะครับ แต่ความหมายมันยาวลึกเหมือนกั๋น กำว่าแม่ญิงสมัยก่อนเนี่ย อยู่ยากกิ๋นยาก จะเยียะอะหยังต๋ามใจ๋ตั๋วเองก็เป๋นเรื่องตี้บ่ได้บ่สมควรมากๆ นะครับ คนโบราณเปิ้นถือกั๋น เปิ้นว่าเป๋นสาวเปิ้นดูฮ้ายนี่ก็เป๋นแม่ย่าแม่ญิง เป๋นฮ้างเป๋นสาว หลับลุกขวายก็บ่ได้นะครับ แอ่วนักก็บ่ดี อู้นักก็บ่ได้นะครับ เปิ้นจะเล่าขวัญหัว คือเป๋นเรื่องตี้มีแต่คนคอยจะมองจะผ่อ เออ นิสัยอย่างอี้ ใผบ่เอาเป๋นเมีย ขี้คร้านหลังยาวนี่นะครับ อู้ได้ไปเปือง กำปากอย่างผีสอน ตี้นอนอย่างมุ้งกระต่าย เป๋นแม่ม่ายเปิ้นดูแควน อันนี้ก็เหมือนกั๋นนะครับ คนตี้เป๋นแม่ม่ายเนี่ย ผัวต๋ายละไปก็ดีนะครับ จะเยียะหยัง จะไปนั่งอู้ป้อจ้าป้อจาย สองต่อสอง ไปอู้ลูกใผผัวใผ ลับหลังคนอื่น เปิ้นหันเข้าใส่ไก่ หาว่าไปลักเมาคนนั้น ไปลักเมาคนนี้ ล้านป้อจาย ซ่านสำซ่อน บ่ดีสักอย่างนะครับ อันนี้เป๋นกำสอนของคนปราชญ์โบราณนะครับ สอนไว้อย่างดีครับ